สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องอีกจักคลิปค่ะ ทักทายกันอีกจักคลิปนะคะ ถือว่าเว้าข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดังสู่กันฟัง ก่อนหน้านี้ก็แฮ่งว่า อันช่วงนี้จักสิเว้าข่าวหยังเกี่ยวกับหมอลำว่าซั่นเนาะ พอดีไปเห็นอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งเพชรบ้านแพง มื้อนี้สาวน้อยเพชรบ้านแพง เพิ่นไปทำการแสดงทางสกลนครนะคะพี่น้อง ไปทำการแสดงทางนั้น เห็นบรรยากาศหม่องนี้ก็เลยว่า เออ เอาเรื่องนี้ล่ะ มาเว้าสู่พี่น้องฟัง พอได้คุยกันพี่น้อง นอกจากติดตามสถานการณ์ชายแดนแล้วเนาะ แทบสิบ่ได้เบิ่งข่าวเกี่ยวกับหมอลำเลย เกี่ยวกับนักร้องจั่งซี้ ก็เลยงวกมาเห็นนี่ บรรยากาศพี่น้องเอ้ย สะออนหลาย สะออนหยัง สะออนคนพี่น้อง สะออนคนค่ะ คนหลายหลายพี่น้อง คนหลายแฮง อยู่ทางสกลนคร ใสเบิ่งเพิ่นทำการแสดงอยู่ใสก่อมื้อนี้ อยู่วัดหยังเกาะ เดี๋ยวนะ ขอเปิดเบิ่งข้อมูลก่อนแป๊บหนึ่งพี่น้อง นี่ อีหล่าอุ๋งอิ๋งโพสต์ไว้ สกลนครจ๋า ว่าซั่น พิกัดงานวันนี้ค่ะ วัดธรรมอุดมพร วัดธรรมอุดมพร บ้านปุ่งวัฒนา ว่าซั่นเนาะ อยู่อำเภอโพนนาแก้ว จังหวัดสกลนครพี่น้อง ปรากฏว่าอีหล่าอุ๋งอิ๋งไปฮอดการฮอดงานเนาะ แล้วก็ไปขายบัตรพี่น้อง ไปนั่งขายบัตรนะคะ คนหลายหลายมาซื้อบัตรนำพี่น้องเอ๋ย ขายบัตร บัตรราคาถูกนำ 60 บาทพี่น้อง บัตรราคาถูก 60 บาท เด็กน้อยเข้าฟรีเพิ่นว่า นั่น เด็กน้อยเข้าฟรีอีกต่างหาก บัตรราคาถูก เด็กน้อยเข้าฟรี อีหล่าอุ๋งอิ๋งก็ขายบัตรไปนำ ถ่ายรูปไปนำ แล้วแต่สิว่ากันไป จับมือ ขอจับมือแหน่จั่งซี้นะคะ เออ นั่งขายบัตรซอยเจ้าภาพ ขายบัตรซอยทางวัดเนาะพี่น้อง สุดยอด คนหลายแฮงอีหลีนะคะ มืดฟ้ามัวดินเลยก่อนเช็คซาวด์เนาะ ขายบัตรก็มานั่งขายซอยเบิ่งติล่ะพี่น้อง สะออนนี่ล่ะ เอ้า เว้าสู่กันฟังว่าคนหลายแฮงพี่น้อง คนหลายแฮงงานนี่ อุ๋งอิ๋งประจำการ เพิ่นว่านี่ พ่อนนท์ อันเบิ่งคลิปนำเสียนนท์ อุ๋งอิ๋งประจำการ FC ต่อแถวยาวเหยียด ว่าซั่น ถ้าซื้อบัตรซื้อตั๋วนะพี่น้อง คนต่อแถวถึงกับต่อแถวเลยนะคะ ใส่เบิ่งคอมเมนต์อีหยังนี่ เพิ่นว่าจั่งใดนี่ โอ้ย นั่นไม่แปลก ไม่แปลกครับที่พ่อๆ แม่ๆ จะรักน้อง เพิ่นว่าเนาะ นี่ ยอดมากๆ ลูกสาวคนเก่ง ให้กำลังใจ ให้กำลังใจ ก็คือไปเบิ่งคลิปนำเสียนนท์นี่นะคะ ปรากฏว่าคนหลายจนต้องได้ต่อแถวซื้อราคา 60 บาท แล้วเพิ่นว่าหยังนี่ อ๋อ ออกตัวใดล่ะ อุ๋งอิ๋งพูดแล้วว่าซั่นน่ะ ออกตัวใดล่ะเนี่ย ออกตัวนี้ล่ะแม่นบ่ คือถือไอ้บัตรแม่นบ่พี่น้อง แบบคล้ายๆ ว่า ถ้าถามว่าสิออกตัวใดล่ะว่าซั่น 16 นี่สิออกตัวใด มื้ออื่นนี่สิออกตัวใด ออกตัวนี้ล่ะว่าซั่น คือออกตัว มันต้องมีจักตัวล่ะในนี้ว่าซั่น บ่ตัวใดก็ตัวหนึ่ง มันต้องมีจักตัวล่ะในนี้ ประมาณนั้นแม่นบ่ โอ้ย เสียนนท์นี่เพิ่นเขียนไว้ว่าจั่งใดนี่ เพิ่นเขียนไว้ว่าจั่งใด เพิ่นเขียนไว้ว่า อุ๋งอิ๋งพูดแล้ว ออกตัวนี้แน่ๆ เออ ออกตัวนี้แน่ๆ นั่นละ เพราะว่าอัน มันต้องออกจักตัวล่ะว่าซั่น ในบัตรแม่นบ่ ในบัตรที่เพิ่นขายนี่ เออ เว้าอีกถืกอีก มันต้องมีล่ะจักตัวหนึ่งแม่นบ่ โอ้ย จะเป็นคักหลายเนาะ ก็ถือว่าพี่น้องได้ไปม่วนซื่นกันเนาะ มื้อนี้ทางสกลนครนะคะ ไปม่วนซื่นกับอีหล่าอุ๋งอิ๋ง เพราะว่าเพิ่นไปขาย เห็นเพิ่นไปขายบัตรเอง ก็เลยอยากเอามาเว้าสู่กันฟัง เออ แล้วก่อนหน้านี้พี่น้อง สาวน้ำเย็นไปแคปมาอยู่มื้อเช้านี้นะคะ เห็นช่องที่ว่าได้เว้ากันถึงก่อนหน้านี้ที่เห็นพ่อเอกน่ะเนาะ ที่เห็นพ่อเอกโพสต์ ยังเฮ็ดพฤติกรรมแบบเก่าอยู่เด้พี่น้อง ช่องนี้แล้วยอดไลค์แฮงหลายกว่าเก่า มื้อเช้านี้สาวน้ำเย็นแคปมาอยู่พี่น้อง แคปมาอยู่ คือบ่ฮู้ว่าเป็น FC อีหล่าอุ๋งอิ๋งจริงๆ หรือเปล่าหรืออีหยังนะคะ แต่ว่าเพิ่นกะหากินนำยอดไลค์ ยอดไลค์ยอดวิวนี่ล่ะเนาะ เพราะว่าซุมื้อนี้นั่นน้อง ถ้ามีคนมากดไลค์ มีคนมาเบิ่งจั่งซี้ ก็ถือว่าได้เหรียญ แล้วได้ดีนำเด้พี่น้องนี่ล่ะ ยังเห็นอยู่คือเก่าค่ะ ซึ่งก่อนหน้านี้ก็เห็นพ่อเอกโพสต์เกี่ยวกับเรื่องนี้อยู่ แล้วก็ ยังเฮ็ดพฤติกรรมแบบนี้ บ่คิดจะลบออก บ่คิดจะลดลงอะนะ พี่น้อง ยังโพสต์อยู่นะ ยังโพสต์อยู่ แล้วก็ยังแปะรูปอีหล่าอุ๋งอิ๋ง ซึ่งนี่ก่อนหน้านี้พ่อเอกเนาะ พ่อแม่อุ๋งอิ๋งแฟนเพจก็เคยโพสต์ขึ้นมาว่า สิหากินพอส่ำนี้บ่ ย้านเขาบ่กดไลค์ให้ เอารูปไปขึ้นใส่ว่าซั่น เห็นหลายรอบแล้วช่องนี้ว่าซั่นนะคะ ช่องนี้ล่ะพี่น้อง นี่ มื้อเช้าสาวน้ำยืนไปเบิ่งยอดไลค์พี่น้องเอ้ย นี่ โดยเฉพาะรูปนี้เบิ่งเด้อนี่ ยอดไลค์มื้อเช้านะ 150,000 กว่าไลค์พี่น้อง ตีเป็นเงินหลายบาทเติบหนึ่งอยู่ค่ะพี่น้อง แล้วก็ยอดไลค์ดีทั้งนั้นเลยนะ เพราะว่ามีรูปอีหล่าอุ๋งอิ๋งไปอยู่หั่น แล้วก็มักติดแฮชแท็กนะพี่น้อง คือมักจะติดแฮชแท็กว่าเลื่อนผ่านถือว่าใจดำ ประมาณนี้ เลื่อนผ่านถือว่าใจดำ เพิ่นมักจะไปติดแฮชแท็กแบบนี้ โดยใส่รูปอีหล่าอุ๋งอิ๋ง แล้วก็เอาภาพช่วงนี้เนาะ เกี่ยวกับชายแดน ทหารบาดเจ็บ ทหารแบบเหมือนกับแบบต้องต่อสู้ ต้องบาดเจ็บ มีบาดเจ็บ มีเสียชีวิตจั่งซี้นะคะ หาภาพที่มันแบบเหมือนกับเป็นตาลุโตนน่ะพี่น้อง แล้วก็เอารูปอีหล่าอุ๋งอิ๋งมาใส่ ว่าเป็นกำลังใจแหน่ ว่าขอบคุณแหน่ แล้วแต่สิว่าไป ก่อนหน้านี้ก็มีแบบเป็นรูปเกี่ยวกับอุบัติเหตุต่างๆ ซึ่งบ่เกี่ยวกับอีหล่าอุ๋งอิ๋งเลยนะพี่น้อง แต่ว่าเอารูปอีหล่าอุ๋งอิ๋งไปแปะใส่เนาะ ก็ยังเห็นอยู่เรื่อยๆ แบบนี้นะ คือก็ยังเห็นอยู่คือเก่าพี่น้อง หลังจากพ่อเอกออกมาโพสต์แบบนี้ แล้วก็หลายๆ คนเอามาตีข่าว เอามาเว้าข่าว ก็คือจั่งเท่ากับไปเบิ่งนี่แหมพี่น้อง ยอดไลค์เพิ่มขึ้นกว่าเก่าด้วยซ้ำ แล้วเพิ่นก็บ่ได้หยุดพฤติกรรมหม่องนี้ ยังเฮ็ดอยู่คือเก่า เว้าเรื่องนี้แล้วก็เว้ากันซะเนาะพี่น้อง เว้าต่อไปอีกซะว่า ยังเห็นพฤติกรรมแบบนี้ ซึ่งบ่เข้าใจคือกันว่าคนแบบนี้คือหน้าด้านแท้จั่งซี้นะ คือหน้าด้าน คือกล้าเฮ็ดต่อ ทั้งๆ ที่ขนาดพ่อเอกยังเอามาโพสต์น่ะ ยังเอามาโพสต์น่ะ เพจพ่อแม่อุ๋งอิ๋งนี่เนาะ พ่อแม่อุ๋งอิ๋งแฟนเพจเนี่ย เพิ่นเอามาโพสต์เว้าแบบนี้ ก็ยังมีพฤติกรรมแบบนี้อยู่ จักสิใช้คำใดพี่น้อง หลายคนบอกว่าใช้คำว่าประณาม แต่สาวน้ำยืนว่าน่าจะมีอิหยังที่แบบจริงจังกว่านี้นะคะ ในการที่จะเฮ็ดให้เพิ่นหยุดพฤติกรรมแบบนี้น่ะนะพี่น้อง ก็หวังว่าจะมีการกระทำหรือว่ามีอิหยังที่มันเห็นผลกว่านี้เนาะ หลายกว่าที่ว่าเฮาเอามาเว้าซ่อยกันว่าเห็นหลายเทื่อแล้ว คือเฮาก็บ่มีความสามารถที่จะไปเฮ็ดหยังกับเจ้าได้อะนะ แต่เฮาฮู้ละว่าบ่เหมาะสม บ่สมควร บ่ควรที่จะเอารูปอีหล่าอุ๋งอิ๋งไปแขวน ไปติดใส่แบบนั้น ไปแปะใส่นำรูปต่างๆ เหล่านั้นเนาะ มันบ่แม่นเหตุการณ์ที่เกิดขึ้นจากตัวอีหล่าอุ๋งอิ๋งเองจั่งซี้นะพี่น้อง เห็นหม่องนี้ก็บ่ประทับใจคือกันนะคะ พี่น้อง ก็เว้าผ่านหม่องนี้อีกจักเทื่อแล้วกันเนาะ เอ้า ข่าวคราวพี่น้อง เกี่ยวกับหมอร้องหมอลำ ศิลปินคนดัง พยายามหาข่าวมาเว้าสู่ฟังอยู่ แต่ตอนนี้อิหยังก็บ่แฮงท่อข่าวชายแดนว่าซั่นเถาะ เกี่ยวกับทหารหาญหรือว่าผู้ที่กำลังอยู่ในพื้นที่ชายแดนเนาะ ก็ขอเป็นอีกหนึ่งกำลังใจ ส่งกำลังใจไปหาทุกท่านทุกฝ่าย ทุกหน่วยงาน อาจสิบ่ได้เอ่ยถึง แต่อยากจะบอกว่าส่งกำลังใจไปแนวหน้า จากแนวหลังคนหนึ่ง ประมาณนี้เนาะ ขอให้สู้ๆ ยังเป็นกำลังใจให้คือเก่าคือว่า ขอบคุณหลายๆ พี่น้องที่ติดตาม อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ